వెల్కమ్ టు T10 నేను మీ రేవతి. పాటల బండి ప్రోగ్రామ్ కి స్వాగతం సుస్వాగతం. ఇవాళ మన స్టూడియోలో ఉన్నారు మంకు కిషన్ గారు. అమ్మ ప్రేమ నింగిలా విశాలమైనది, అమ్మ జన్మ విశ్వములో అందమైనది, అమ్మే మానవ సంపద వృక్షమైనది, అమ్మే ఈ సృష్టికి ప్రతి సృష్టి అయినది. చంద్రుడా నా బాధలు చూసి నవ్వుతున్నావా లేక ఏడుస్తున్నావా? చల్లని నీ వెన్నెల చూపుతో దారి చూపుతావా, నాకు ధైర్యం చెప్తావా? విజ్ఞానంతోనే వికసించు జగత్తు, పసిపిల్లల చదువే దానికి విత్తు, పసిపిల్లల చదువే దానికి విత్తు. ఇత్తనము తతివచ్చి తెత్తునో ఎద్దునని చింత చేసుకుంటూ సంతకు నెంబోతే తల బుట్టు పుట్టెనని షాపుట్టు కనిపోతే తీర పారగ చూసి తెల్లగా లేడని ఓటలోడు నాకు లోటాల నీళ్ళితే, నాకు లోటాల నీళ్ళిచ్చే, ఓటలోడు నాకు లోటాల పండుగంటి వెన్నెలనిచ్చే బోసంద మామ, గుండె పగిలి ఒంటరి ఉన్న పలకరించి పోవా. పాడుదమా ఎగరేయుదమా ఆ చల్లని సముద్ర గర్భం దాచిన బడబాని ఆ నల్లని ఆకాశం రాని భాస్కరులెందరో. అన్న నమస్తే. అన్న నమస్తే. బాగున్నారా? బాగున్నా. అయితే ఇప్పుడు ముందు మన ప్రోగ్రామ్ స్టార్ట్ చేసే ముందు ఒక మంచి పాటతో స్టార్ట్ చేద్దామన్నా. ఒక మంచి పాట పాడండి. ఓకే. ఓహో నా సిరిసిల్లా నాడు పేరిల్లితి విదేశమెల్లా, నా సిరిసిల్లా నేడు ఇరిగేనా నీ బండికిల్లా. ఓహో నా సిరిసిల్లా నాడు పేరిల్లితి విదేశమెల్లా, నా సిరిసిల్లా నేడు ఇరిగేనా నీ బండికిల్లా. ఓహో నా సిరిసిల్లా పట్టునంతా ఇచ్చి దారమూలేవుడికి సీతమ్మ జడబోలే సీరెకు వంచేసి, సీతమ్మ జడబోలే సీరెకు వంచేసి, కొంగంచుకు కోయిలమ్మ బొమ్మలనేసి చీరే నడుమ చిన్న రామ చిలకలనేస్తే, అవ్వారే సిరిసిల్ల చీర నిన్ను మెచ్చిండ్రు స్త్రీలంతా చాలా. అయ్యో సిరిసిల్ల చీర ఇప్పుడు కరువాయే నీ మెరుపు జాడా, అయ్యో సిరిసిల్ల చీర. గొల్ల పోగులకేమో ఎర్రంచు రూమాలు, గొప్ప గొప్పలకు సన్నంచు దోతులు, లంగా జాకెట్లపై ముద్దొచ్చే హంసలు, వయసోడ పడుచులకు వంపైన ఓనీలో. అయ్యారే సిరిసిల్ల నేత మీ నేత నచ్చను గాంధీ తాత, అయ్యో సిరిసిల్ల నేత అయినా మారలేని ఒకటి రాత, అయ్యో సిరిసిల్ల నేత. చెమటతో నీ చీర చేను లాగా తడిపి రక్తముతో, చెమటతో నీ చీర చేను లాగా తడిపి రక్తముతో చీర రంగులెన్నో నేస్తే, రక్తముతో చీర రంగులెన్నో నేస్తే, అంగట్లో దాలారి అప్ప చీరల ముందు నేత చీరల రేటు కోత కొట్టును చూడు. సిరిసిల్ల చీరెల మూట తిరిగి పడితి వనువు ఇంటి బాట, కష్టాల చీకట్లు కమ్ముకొని నేతకు కానరాలే ఊరు బాట, అయ్యో నా సిరిసిల్ల. కండెకు కండరాలే దారము చుట్టూ పొట్ట పేగులు తీసి చీర పోగులు నేస్తే, పొద్దంతా మగ్గవుతో యుద్ధమే చేస్తున్న సాలే నేతల సంసారం మెల్లగా పాయే. సేనేత సేద్యపు కారి ఎంత చేసిన మీ కడుపు కాలి, అయ్యో చేనేతలారా నీకు తీరదా కలి బాధ, అయ్యో చేనేతలారా. కడుపు మార్చుకొని కాలమిల్లదితే సాగి
కడుపు మార్చుకొని కాలమిల్ల తీస్తే సాగు కారి బాకి సగము తీరకపాయే బిడ్డ పెండ్లి ఎప్పు వట్టి పెరిగిపాయే కొడుకుపై చదువప్పు సాగు మీదికి తెచ్చే ఓహో సిరిసిల్ల చీర ఎన్ను నేసి ఇళ్లకు ఊరి తాడా అయ్యో సిరిసిల్ల నేత నీ శవము పైన పాత దోట అయ్యో సిరిసిల్ల నేత అన్న చాలా అద్భుతంగా పాడిండ్రు. వాళ్ళ కష్టం గురించి బాగా పాటలో బాగా చెప్పారు. అన్న మీరు ఎక్కడి నుంచి వచ్చిండ్రు అన్న, మీ నేపథ్యం ఏంటి? అక్క మాది రంగారెడ్డి జిల్లా ఇబ్రహీంపట్నం డివిజన్ మంచాల్ మండలం ఆరుట్ల విలేజ్. అక్కడ నుంచి వచ్చినాక అక్కడ నుంచి వచ్చిన ఇంత ముందు కూడా నేను ప్రజానాట్య మండలిలో పని చేసిన. అప్పటి నుంచి ఇప్పటిదాకా కూడా కొనసాగుతున్నా. ఫస్ట్ రికార్డ్ అయిన పాట ఒక పాట పాడండి. ఫస్ట్ రికార్డ్ అంటే నాకు ప్రజానాట్య మండలిలో పనిచేసినప్పుడు గుర్తించి బాగా పాడతాడు అబ్బాయి అని చెప్పి రంగారెడ్డి జిల్లా తరఫున నాకు ఒకటి చంద్రుడా నా బాధలు చూసి అని మంచి పాట నాకు సెలక్షన్ చేసి ఇచ్చిరు. ఈ పాట మన అనంగారి భాస్కర్ అన్న గారు రాసిరు రచన ఈ పాటకి. ఈ గాయకుడిగా నేను పరిచయం అయిన ఈ పాటకు ఫస్ట్ ఈ పాట వార్తక. చంద్రుడా నా బాధలు చూసి నవ్వుతున్నావా లేక ఏడుస్తున్నావా చల్లని నీ వెన్నెల చూపుతో దారి చూపుతావా నాకు ధైర్యం చెప్తావా చల్లని నీ వెన్నెల చూపుతో దారి చూపుతావా నాకు ధైర్యం చెప్తావా మా పేద గుండెల్లో కష్టాల ముందు పెరిగే గుచ్చుతుంటే తడిసి మా కన్ను మా పేద గుండెల్లో కష్టాల ముందు పెరిగే గుచ్చుతుంటే తడిసి మా కన్ను కారు చీకటి కంపేస్తుంటే దారి తలువ కవల పోస్తుంటే చంద్రుడా నా బాధలు చూసి నవ్వుతున్నావా లేక ఏడుస్తున్నావా చల్లని నీ వెన్నెల చూపుతో దారి చూపుతావా నాకు ధైర్యం చెప్తావా చల్లని నీ వెన్నెల చూపుతో దారి చూపుతావా నాకు ధైర్యం చెప్తావా పుట్టినప్పుడు నాకు తొట్టిల లేక పాత సీరలల్లా ఉయ్యాలగట్టి నడక నెత్తి పలక తెచ్చిన తల్లి పాడు టీబీ రోగం వచ్చి చచ్చిపోతే చదువుకు దూరమై పాత గోనె సంచినై చదువుకు దూరమై పాత గోనె సంచినై పెంట కుప్పల మీద చెత్త ఏరుకుంటూ పెరిగి పెద్ద అయిన నా కథ యాగొచ్చి చంద్రుడా నా బాధలు చూసి నవ్వుతున్నావా లేక ఏడుస్తున్నావా చల్లని నీ వెన్నెల చూపుతూ దారి చూపుతావా నాకు ధైర్యం చెప్తావా చల్లని నీ వెన్నెల చూపుతూ దారి చూపుతావా నాకు ధైర్యం చెప్తావా పనికాహారమని డబ్బు సాటిస్తే వరద కట్టలు కట్టి చెమట చిందిస్తే దోచుకు తింటూ తోటలు కట్టిన పెద్ద ఆటకారు కూలి కిందిచ్చిన పుచ్చిన బియ్యం వండి పచ్చికారం తిండి పుచ్చిన బియ్యం వండి పచ్చికారం తిండి పొట్టలో నింపితే పొగసూడినట్టయి కళ్ళల్లో తిరుగుతూ కప్పుకు పడిపోతే చంద్రుడా నా బాధలు చూసి నవ్వుతున్నావా లేక ఏడుస్తున్నావా చల్లని నీ వెన్నెల చూపుతో దారి చూపుతావా నాకు ధైర్యం చెప్తావా చల్లని నీ వెన్నెల చూపుతో దారి చూపుతావా నాకు ధైర్యం చెప్తావా కూల
ప్రెషరు కుక్కరు సైకిల్ మోటారు ధరలు తగ్గి ముందుకొచ్చి ఊరిస్తుంటే ఉప్పు పప్పు ఉల్లిపాయ నూనె రేటు పాల పైకెక్కి చేతి కందకుంటే ఆకలి ఎక్కిళ్ళు అప్పుల ఉరితాళ్ళై ఆకలి ఎక్కిళ్ళు అప్పుల ఉరితాళ్ళై పాడు పాలన పాములాగా చుట్టుకుంటే గోడు గోడు మట్టు పొద్దు గడుపుకుంటే చంద్రుడా నా బాధలు చూసి నవ్వుతున్నావా లేక ఏడుస్తున్నావా చల్లని నీ వెన్నెల చూపుతూ దారి చూపుతావా నాకు ధైర్యం చూపుతావా వెన్నెల చూపుతూ దారి చూపుతావా నాకు ధైర్యం చూపుతావా ఊరంతా విద్యుత్ వెలుగుల్లో నిండి రంగు టీవీ బంగ్లా కారు వెలిగిన పొద్దంతా ఎండలో నెత్తూరు మరిగి ఇళ్ళ నుండి ఎన్ని పనులు చేసినా కూడు గుడ్డ సరిపోక గుడ్డి దీపము లెక్క కూడు గుడ్డ సరిపోక గుడ్డి దీపము లెక్క కమ్మాల గుడిసెల్లో వానొస్తే నడువంగా ఒళ్ళంతా నడిసి పక్షినై వనకుంగా చంద్రుడా నా బాధలు చూసి నవ్వుతున్నావా లేక ఏడుస్తున్నావా చల్లని నీ వెన్నెల చూపుతూ దారి చూపుతావా నాకు ధైర్యం చూపుతావా చల్లని నీ వెన్నెల చూపుతూ దారి చూపుతావా నాకు ధైర్యం చూపుతావా సొంత భూమి ఇల్లు ఆస్తులు లేక ఎంత ఏడ్చినా బతుకు మారదని కష్టాలకు మూలమేలేటోళ్ళేనని పొరలు తాళర్లను కూలగొట్టాలని ప్రజలతో సంఘం పెట్టి ఊపిరి కత్తులు పట్టి ప్రజలతో సంఘం పెట్టి ఊపిరి కత్తులు పట్టి దోపిడి చీకటి వేర్లను తెంప పేదొల్ల గుడిసెల్లో వెలుగులు నింపా పోరు చేస్తాం తారలనన్నా తోడుగవంపయ్యో మన తోవలనంపయ్యో పోరు చేస్తాం తారలనన్నా తోడుగవంపయ్యో మన తోవలనంపయ్యో పోరు చేస్తాం తారలనన్నా తోడుగవంపయ్యో మన తోవలనంపయ్యో. చాలా బాగుందన్న, మీ వాయిస్ అయితే చాలా బాగుంది. అసలు మీరు పాట ఎట్లా నేర్చుకున్నారన్న? ఎవరు నేర్పించిండ్రు? పాట అంటే ఫస్ట్ ఊర్లో ప్రజానాట్య మండలి కళాకారు అంటే అప్పుడు నాకు పరిచయం లేదు. లేనప్పుడు కొండిగారు బుగ్గరాంలని మంచి మిత్రుడు నాకు, అంటే క్లాస్మేట్ కూడా. అయితే అప్పటికి వాళ్ళు సీనియర్, చాలా సీనియర్. ఇట్లా వాళ్ళు పాడుతుండేది అప్పుడప్పుడు. ఇంకొకటి ఏంటంటే మా బాబాయిలు కూడా మంచి సింగర్స్, మా చిన్నాన్నలు. వాళ్ళను చూసుకుంటూ కూడా కొంచెం కొంచెం అట్లా నేను కూడా నేర్చుకునేటువంటి అన్నట్టు. అయితే ప్రజానాట్య మండలికి నాకు అప్పుడు తెలియదు, ఆ ప్రజానాట్య మండలి అంటే ఏందో తెలియదు. ఆ కొండిగారు బుగ్గరాలు మా మిత్రుడు ఉండి ఫస్ట్ నేను వాళ్ళు ఏదో పాడుతున్నారు. అప్పుడు పాడుతుంటే నాకేమనిపించింది అంటే కొంచెం నా గొంతుతోటి గిట్లా పాడితే బాగుంటట్టుంది అని ఎక్స్ప్లెయిన్ చేసి, అంటే చెప్పిన అన్నట్టు. చెప్తే నీ గొంతే బాగుంది మాకంటే అని చెప్పి, నువ్వు రారాదు పని చేయరాదు అంత ఒకటే కదా అని అంటే సరే అని చెప్పి అన్న తర్వాత ఒక జాత నడిచింది అప్పుడు. ఆ జాత నాకు అంత గుర్తులేదు. ఆ జాతకు వీళ్ళు తీసుకొచ్చారు అన్నట్టు. ఆ జాతకు తీసుకొచ్చినప్పుడు అక్కడ ఇక పాటలు అనేటివి పరిచయం అయినాయి. జగనన్న గారు మాకు మాస్టర్ ఉన్నారు. ఆ జగనన్న నుంచి ఇంకెక్కువ ఇంట్రెస్ట్ వచ్చింది. ఆయన వాయిస్ వింటుంటే, ఆయన చెప్తుంటే అమ్మ ఎందుకు నేను వాళ్ళలాగా పోటీ పోవాలి, పాడాలన్న ఆశ బాగుండేది. చాలా దగ్గరికి అయిన వాళ్ళకు కూడా అప్పుడు అట్లా నేర్చుకొని వాళ్ళు కూడా నాకు ప్రత్యేకంగా చెప్పేది అన్నట్టు. నిజంగానే చాలా బాగుందన్న, మీ వాయిస్ అయితే చాలా బాగుంది. అయితే ఒక మంచి పాట పాడండి. విజ్ఞానంతోనే వికసించు జగత్తు, పసిపిల్లల చదువే దానికి విత్తు, పసిపిల్లల చదువే దానికి విత్తు. వేగదూడ గంతులు పసిడి పూల కాంతులు, గాలి తరగ పిలుపులు సెలయేటి అలల మెరుపులు. వేగదూడ గంతులు పసిడి పూల కాంతులు,
గాలి తరగ పిలుపులు సెలయేటి అలల మెరుపులు ప్రకృతిలో అనువనువు పసిపిల్లల అమ్మఒడి ప్రకృతిలో అనువనువు పసిపిల్లల అమ్మఒడి ఆ ప్రేమను పంచాలి పిల్లలకు చదువుల బడి పిల్లలకు చదువుల బడి జ్ఞానంతోనే వికసించు జగత్తు పసిపిల్లల చదువే దానికి విత్తు పసిపిల్లల చదువే దానికి విత్తు చిన్ని చిన్ని చేతులతో మోయలేని పరుగులతో పసిపిల్లల మనసులో గాయాలై రేగితే పసిపిల్లల మనసులో గాయాలై రేగితే ప్రమాదాల కూరల్లో బాల్యం బలి అయిపోతే ప్రమాదాల కూరల్లో బాల్యం బలి అయిపోతే భావి భారతీ ఆశల బాల్యం ఇంకెక్కడిది బాల్యం ఇంకెక్కడిది విజ్ఞానంతోనే వికసించు జగత్తు పసిపిల్లల చదువే దానికి విత్తు పసిపిల్లల చదువే దానికి విత్తు వ్యాపారం బలలో చదువు చేప కాకూడదు ఆసుల గాలానికి విజ్ఞానం బలి కాకూడదు గాలానికి విజ్ఞానం బలి కాకూడదు ఆసుల గాలానికి విజ్ఞానం బలి కాకూడదు తొలి పొద్దు పొడుపులా తొలకరి తొలి చినుకులా తొలి పొద్దు పొడుపులా తొలకరి తొలి చినుకుల పసి మనసుల పసిడి పంట పొలాల రాలాలి చదువు పొలాల రాలాలి చదువు జ్ఞానంతోనే వికసించు జగత్తు పసిపిల్లల చదివే దానికి విత్తు పసిపిల్లల చదివే దానికి విత్తు దేశం ఏదైనా కాలం ఏదైనా చెప్పే చదువేదైనా బాల్యం ఒక్కటే చెప్పే చదువేదైనా బాల్యం ఒక్కటే చెప్పే చదువేదైనా బాల్యం ఒక్కటే పువ్వు వంటి పసి ప్రాయం పసి వాడిపోకుండా పువ్వు వంటి పసి ప్రాయం పసి వాడిపోకుండా కాపాడే బాధ్యత అందరిది మనందరిది జ్ఞానంతోనే వికసించు జగత్తు పసిపిల్లల చదువే దానికి విత్తు పసిపిల్లల చదువే దానికి విత్తు పాఠమే పాటగా చదువే ఒక ఆటగా గురువే విద్యార్థికి చక్కని నేస్తంగా పాఠమే విద్యార్థికి చక్కని నేస్తంగా గురువే విద్యార్థికి చక్కని నేస్తంగా మనసును మురిపిస్తే బాధను మరిపిస్తే మనసును మురిపిస్తే బాధను మరిపిస్తే తరగతి గదులే రేపటి తరగతి నిధులు తరగతి గదులే రేపటి తరగని నిధులు జ్ఞానంతోనే వికసించు జగత్తు పసిపిల్లల చదువే దానికి విత్తు పసిపిల్లల చదువే దానికి విత్తు పసిపిల్లల చదువే దానికి విత్తు. బాగా పాడిండ్రన్న, చాలా చక్కగా పాటలు వివరించారు అన్న. ప్రజానాట్య మండలిలో అసలు మీ ప్రయాణం ఎట్లా కొనసాగింది? ప్రజానాట్య మండలిలో నేను పనిచేసిన అన్ని రోజులు నాకు చాలా బాగా అనిపించింది. చాలా మంచి హ్యాపీగా చేసిన పని కూడా. అందులో సంఘంలో పనిచేసినప్పుడు ఏ ఇబ్బందులు లేకుండా పార్టీ అంటే సంఘం ఎట్లా ఫాలో కమ్మంటే అట్లా అయ్యి వచ్చినాం. జిల్లాలు వెళ్ళమంటే జిల్లాలు వెళ్ళాం, మండలాలు వెళ్ళాలంటే మండలాలు వెళ్ళాం, రాష్ట్రం మొత్తం కూడా తిరగాలంటే కూడా తిరిగినాం. అట్లా చేసినాము. ఒక్కో జాగాల
అన్నానికి కూడా ఇబ్బందులు ఉన్న రోజులుండే, అట్లా కూడా మాకు అలాంటి ఇంకా మేము రాము ఈ అన్నానికి ఇబ్బంది అవుతుంది ఇట్లా అని అనుకోలేదు. ప్రజల కొరకు పని చేయాలనుకున్నాం, సంఘములో వచ్చినాం, చేసినాం, చాలా బాగా అనిపించింది. చేసిన రోజులు హ్యాపీ. ఇప్పుడు అదే మాకు ఆ కళనే ఇప్పుడు ఉన్న తెలివి మాకు. చాలా మంచిగా చేసినాం. రాఘవులెంబడి ఇంతకు ముందుకు రంగారెడ్డి జిల్లాలో కుల వివక్షత పోరాట సమితి అని వచ్చారు. జాన్ వెస్లీ గారు, రాఘవులు గారు, వాళ్ళెంబడి కూడా 25 రోజులు సైకిల్ యాత్ర చేసినట్టు. అప్పుడు కుల వివక్షతది సంబంధించి దళితులను గుళ్ళకు రానియకపోవడం తోటి అట్లాంటివి చేసినప్పుడు మేమందరం మా మండలం నుంచి ఒక టీం సపోర్ట్ గా వెళ్ళినప్పుడు మేము కూడా అందరం సార్ రాఘవుల్ గారికి అందరికి వాళ్ళకి తోడుండి మేము కూడా ఊళ్ళో తాళాలు పగలగొట్టి దళితులను లోపలికి పంపించి అట్లాంటి సంఘటనలు చేసినాం. చాలా పార్టీ పేద ప్రజలకు చాలా మంచిగా పనిచేస్తుంది కాబట్టి చాలా వరకు హ్యాపీగా పనిచేసినాం మన సంఘంలో. ఇప్పటికి కూడా కొనసాగుతూనే ఉంటాం. ఒక మంచి పాట పాడండి అన్న. ఇత్తనము తతివచ్చి తెత్తునో ఎద్దునని చింత చేసుకుంటూ సంతకు నెంబోతే తల బుట్టు పుట్టెనని షాపుట్టు కనిపోతే తెర పారగ చూసి తెల్లగా లేడని ఓటలోడు నాకు లోటాల నీళ్ళితే నాకు లోటాల నీళ్ళిచ్చే ఓటలోడు నాకు లోటాల నీళ్ళలోని నగలుని తెగ్గోసి చూడరా తేడా ఏముంది, ఎర్రని రక్తం సర్రునగారుతూ బయటకు వస్తుంది, తెల్లోని నల్లోని తెగ్గోసి చూడరా తేడా ఏముంది, ఎర్రని రక్తం సర్రునగారుతూ బయటకు వస్తుంది. అంటరాని తనం అన్నదే పాపం ఎంతటి ఘోరమురు, అది ఎవ్వడి నేరమురా, మానవ జాతికి మాయని మచ్చై మంటలు రేపింది, దాని గుట్టు యాడుంది. అన్న చాలా బాగుంది. అయితే మీరు పాడిన పాటలలో మీకు మంచి గుర్తింపు తీసుకొచ్చిన పాట ఒక పాట పాడండి. పండుగంటి వెన్నెలనిచ్చే బోసంద మామ, గుండె పగిలి ఒంటరి ఉన్న పలకరించి పోవా, కరువు కాటు బాతలతోటి బికారి నేనయ్యా, సర్కారు సాయం లేక సచ్చి బతికినానయ్యా, సర్కారు సాయం లేక సచ్చి బతికినానయ్యా. సుక్కవాన లేక గుడిసే సూరన్న దడబదాయే, సేనంత బీటలు వారి వానమ్మనెదురు చూసే, సర్కారులు సాయం చేస్తామని సాకులెన్నో చెప్పినారే, కరువు సాయం డబ్బులన్నీ అడ్డదారి దొంగలు మేసే, కారంటేమో సక్కగా రాదే, ప్రాజెక్టులు గట్టుటలేదే, ఇంకొడు గుంతలు బొందలు దోమేవో సందమామ, రైతుకు బోరి గడుతుండ్రే నా సందమామ, ఇంకొడు గుంతలు బొందలు దోమేవో సందమామ, రైతుకు బోరి గడుతుండ్రే నా సందమామ, పండుగట్టి వెన్నెలనిచ్చేవో సందమామ, అలిసిపోయి ఒంటరి ఉన్న పలకరించిపోవా, కరువు కాటు బాతలతోటి బికారి నేనయ్యా, సర్కారు సాయం లేక సచ్చి బతికినానయ్యా, సర్కారు సాయం లేక సచ్చి బతికినానయ్యా. వ్యవసాయమడుగంటే కూలేమో దొరకపాయే, వ్యవసాయమడుగంటే కూలేమో దొరకపాయే, తట్టబుట్ట నెత్తుకోని వలస బాట పట్టినానే, తట్టబుట్ట నెత్తుకోని వలస బాట పట్టినానే, కరుణ లేని సర్కారు పనులు ఏమీ చూపలేదే, కరుణ లేని సర్కారు పనులు ఏమీ చూపలేదే, చిల్లిగవ్వ చెంతలేక చెల్లిపోయే కాలమొచ్చే, చిల్లిగవ్వ చెంతలేక చెల్లిపోయే కాలమొచ్చే, ముసలి తల్లి మూలిగి సచ్చే బిడ్డకే కముగబోయే, పిండాకూడు పెట్టుటకైనా ఓ సందమామ, పిడికేడంత కాసం లేదే నా సందమామ, పిండాకూడు పెట్టుటకైనా ఓ సందమామ,
అవకాశం లేదే నా సందమామ. పండుగంటి వెన్నెలనిచ్చే ఓ సందమామ, అలసిపోయి ఒంటరిగున్నా పలకరించిపోగా. కరువు కట్టు బాతలతోటి బికారి నేనయ్యా, సర్కారు సాయం లేక సచ్చి బతికినానయ్యా. సర్కారు సాయం లేక సచ్చి బతికినానయ్యా. మండుచున్న గోటి పైన రూకలితో పోటులాగా పన్ను మీద పన్నులని మా ప్రాణాలు తీస్తుండే. ముందు చూపు లేని ప్రభుత్వం కరువు మాకు తెచ్చి పెట్టే, సాయమంటూ ఆశలు పెట్టి కాలమంతా గడుపుతుండే. సర్కారుని దారిలో పెట్టా కోటి వాళ్ళ చెట్టును గట, వెలుగుబాట చూడించయ్యో సందమామ, ఊరు చేస తోడుండయ్యో నా సందమామ. వెలుగుబాట చూడించయ్యో సందమామ, ఊరు చేస తోడుండయ్యో నా సందమామ. నేను ఊరు చేస తోడుండయ్యో నా సందమామ, నేను ఊరు చేస తోడుండయ్యో నా సందమామ. బాగుందన్న, చాలా బాగా పాడిండ్రు అన్న. ఇప్పుడు ఇన్ని పాటలు పాడిండ్రు కదా, అమ్మ పాటలు పాడకపోతే ఎట్లా మరి? ఇంత మంచి పాడుతున్నారు మీరు, వాయిస్ బాగుంది కదా. సో అమ్మ గురించి ఒక మంచి పాట పాడండి. ఖచ్చితంగా వాడతాక. అమ్మ ప్రేమ నింగిలా విశాలమైనది, అమ్మ జన్మ విశ్వములో అందమైనది. అమ్మే మానవ సంపద వృక్షమైనది, అమ్మే సృష్టికి ప్రతి సృష్టి అయినది. అమ్మ ప్రేమ నింగిలా విశాలమైనది, అమ్మ జన్మ విశ్వములో అందమైనది. అమ్మే మానవ సంపద వృక్షమైనది, అమ్మే ఈ సృష్టికి ప్రతి సృష్టి అయినది. ఆ పేరు తెంచి బిడ్డకు జన్మనిస్తది, ప్రేమతో తన గుండెకు హత్తుకుంటది. వేలు బట్టి బుడి నడకలు ఏపిస్తది, వేలు బట్టి బుడి నడకలు ఏపిస్తది. ప్రేమ అమ్మనే తొలి పలుకు విని పరవశిస్తది, వేలు బట్టి బుడి నడకలు ఏపిస్తది. అమ్మనే తొలి పలుకు విని పరవశిస్తది. అమ్మ పొదుగు పాపకు పాల చెలిమెరా, అమ్మ ఒడే ప్రతి బిడ్డకు స్వర్గమంటరా. అమ్మ పొదుగు పాపకు పాల చెలిమెరా, అమ్మ ఒడే ప్రతి బిడ్డకు స్వర్గమంటరా. పుడమి పైన పూజించే గుడులెన్నోరా, పుడమి పైన పూజించే గుడులెన్నోరా. అమ్మ గర్భ గుడి ముందవి పనికి రావుగా. సూర్యుని తెచ్చి బిడ్డకు బుక్క చుక్క పెడతది, చంద్రుని తెచ్చి దృష్టికి పుట్టునే పెడతది. చుక్కలనే తెచ్చి మెడకు హారము గుచ్చేస్తది, చుక్కలనే తెచ్చి మెడకు హారము గుచ్చేస్తది. ఆకాశమునే చూపి అందినే కుడతది. ఆ
ఆ పేద తల్లి బిడ్డకు తన చీర పొంగే ఊయల పేద తల్లి బిడ్డకు తన చీర పొంగే ఊయల మహారాణి బిడ్డ మేడలు ఎటుంగుటూయల పేద తల్లి బిడ్డకు తన చీర పొంగే ఊయల మహారాణి బిడ్డ మేడలు ఎటుంగుటూయల ధనవంతులు దరిద్రులని తేడాలున్నాయి ధనవంతులు దరిద్రులని తేడాలున్నవే ప్రేమ పంచడంలో తల్లి పేదది కాదే ఆ హృదయం సాటిరాదు అమ్మ ప్రేమ ముందు ఏ శక్తి నిలవగలదు అమ్మ చూపు ముందు అమ్మంటే అవనిలోని అపురూపమురా అమ్మంటే అవనిలోని అపురూపమురా అమ్మ ప్రేమ చీకటిలో పండు టెన్నెలేరా అమ్మ ప్రేమ చీకటిలో పండు టెన్నెలేరా ఆ అమ్మ మనసు అమృతపు నిండుకుండరా అమ్మ గుణము నిండ వెన్న తినుసులుండురా అమ్మ మనసు అమృతపు నిండుకుండరా అమ్మ గుణము నిండ వెన్న తినుసులుండురా అనురాగము ఆప్యాయత మానవతారా అనురాగము ఆప్యాయత మానవతారా అమ్మ గుండె గుమ్మానికి తోరణాలురా అమ్మ గుండె గుమ్మానికి తోరణాలురా అన్న అక్క అమ్మ గురించి చాలా బాగా వాడిండ్రు చాలా చక్కగా వాడిండ్రు ఎందుకంటే అమ్మ గురించి ఎంత చెప్పుకున్నా కూడా తక్కువనే అమ్మ అంటే అందరికి ప్రాణం అట్లా అందు గురించే నాకు పాట అంటే కూడా చాలా ఇష్టం తోటి పాడినాక అది ఎక్కడైనా వాడమన్నా మంచిది ఇది చాలా చాలా బాగుందన్న చాలా చక్కగా రికార్డింగ్ లో కూడా నీ వాయిస్ బాగా సెట్ అవుతుంది అని చెప్పి అన్న అవకాశం ఇచ్చిండు పాడినాక అమ్మ ప్రేమ ఎవరినైనా సమానంగా చూస్తుంది అన్న కానీ అమ్మ గురించి చాలా అద్భుతంగా పాడిండ్రు బాగుంది స్వతంత్ర ఘట్టాలను గుర్తు చేస్తూ ఒక పాట పాడండి పాడుదమా స్వేచ్ఛా గీతం ఎగరేయుదమా జాతి పతాకం పాడుదమా స్వేచ్ఛా గీతం ఎగరేయుదమా జాతి పతాకం ఎగరేయుదమా జాతి పతాకం పాడుదమా స్వేచ్ఛా గీతం ఎగరేయుదమా జాతి పతాకం ఎగరేయుదమా జాతి పతాకం దిగంతాలని నటించి విశ్వవిఖ్యాతి నందన జాతి గౌరవం పాడుదమా స్వేచ్ఛా గీతం ఎగరేయుదమా జాతి పతాకం ఎగరేయుదమా జాతి పతాకం తెలియని వాళ్ళ బాబుదులంతో రాయలు ముట్టుకుని
నెత్తుటి దారల నొత్తుకొని నెత్తుటి దారల నొత్తుకొని కొయ్యల శిరసాల గోడల దారుణాలు తలనెత్తుకొని దారుణాలు తలనెత్తుకొని దారుణాలు తలనెత్తుకొని పొగిడిన దారం పొగిడిన దారం పొగిడిన దారం పొగిడిన దారం మరి మరి ఒక పరి తలుచుకొని కృత వీరులెదవిడి కొడుకుకొని పాడుదమా స్వేచ్ఛా గీతం ఎగరేయుదమా జాతి పతాకం ఎగరేయుదమా జాతి పతాకం వీరుల శౌర్యం నలదుకొని వీరుల శౌర్యం నలదుకొని స్వాతంత్రం నా జన్మ హక్కుని గర్జించిన గలమందుకొని గర్జించిన గలమందుకొని గర్జించిన గలమందుకొని కాపాడుకొని గడుగడువన్నా కొనియాడుకొని పాడుదమా స్వేచ్ఛా గీతం ఎగరేయుదమా జాతి పతాకం ఎగరేయుదమా జాతి పతాకం మన్నెము గుండెల మంటై రగిన మన్నెము గుండెల మంటై రగిన విప్లవ జ్యోతి స్ఫూర్తి అని విప్లవ జ్యోతి స్ఫూర్తి అని విప్లవ జ్యోతి స్ఫూర్తి అని మన్నెము గుండెల మంటై రగిన విప్లవ జ్యోతి స్ఫూర్తి అని విప్లవ జ్యోతి స్ఫూర్తి అని విప్లవ జ్యోతి స్ఫూర్తి అని గుండుకెదురుగా గుండెను నిలిపిన తెలుగు సింగముల తెగువనని తెలుగు సింగముల తెగువనని తెలుగు సింగముల తెగువనని మన్నెము గుండెల మంటై రగిన విప్లవ జ్యోతి స్ఫూర్తి అని విప్లవ జ్యోతి స్ఫూర్తి అని విప్లవ జ్యోతి స్ఫూర్తి అని గుండుకెదురుగా గుండెను నిలిపిన తెలుగు సింగముల తెగువనని తెలుగు సింగముల తెగువనని తెలుగు సింగముల తెగువనని చీకటి గుండెల చీకటి గుండెల మెడిసిన మెల్లను గుర్తించుకొని మన తెలుగు తేజమును పెట్టుకొని పాడుదమా స్వేచ్ఛా గీతం ఎగరేయుదమా జాతి పతాకం ఎగరేయుదమా జాతి పతాకం అన్న చాలా అద్భుతంగా పాడిండ్రు, చాలా బాగా పాడిండ్రు. మన దేశంలో అందరూ కలిసిమెలిసి ఉంటున్నారు కదన్నా. అయితే ఇప్పుడున్న పరిస్థితుల్లో వేరేగా ఉంటున్నారు. దాని మీద ఏమైనా పాట పాడగలుగుతారా? పాడదాక అమ్మ కొడుకులందరూ అన్నదమ్ములే ఆ పిల్లల నంగులన్నీ అమ్ముతూలే. అమ్మ కొడుకులందరూ అన్నదమ్ములే ఆ పిల్లల నంగులన్నీ అమ్ముతూలే. పుట్టిన ప్రతి వాడికి దేశమే అమ్మరా, పుట్టిన ప్రతి వాడికి దేశమే అమ్మరా. వరాయి వాడు వాడంటూ ఎవ్వరు అనరాంట. కొడుకులందరూ అన్నదమ్ములే ఆ పిల్లల నంగులన్నీ అమ్ముతూలే. ఆ పిల్లల నంగులన్నీ అమ్ముతూలే. హిందువులు ముస్లింలు
చేతులను విభజన నమ్మకాలను కానీ నమ్మకాల కాదులే. హిందువులు ముస్లింలు క్రైస్తవులను విభజన నమ్మకాలలో కానీ నమ్మకాల కాదులే. వాళ్ళ కొరకు పొదుపు పోస్తే నెత్తురొచ్చులే. వాళ్ళ కొరకు పొదుపు పోస్తే నెత్తురొచ్చులే. రెచ్చగొట్టి చిచ్చు పెడితే మతం వచ్చులే. అమ్మ కొడుకులందరూ అందరమ్ములే. ఆ పిల్లల నమ్ములన్నీ అమ్ముతుందులే. ఆ పిల్లల నమ్ములన్నీ అమ్ముతుందులే. ఇరుగు పొరుగు కలిసి ఉంటాం బాబాయి పిండంటాం. రంజాను దీపావళి మన అందరి పండుగ. ఇరుగు పొరుగు కలిసి ఉంటాం బాబాయి పిండంటాం. రంజాన్ దీపావళి మన అందరి పండుగలంటాం. హనుమానుడి గుర్తులతో అంకుశనం దండమే. హనుమానుడి చూపులతో అనుక్షణం కండమే. మతమారణ కాండంతో దేశం సుడిగుండమే. మతమారణ కాండంతో దేశం సుడిగుండమే. అమ్మ కొడుకులందరూ అందరమ్ములే. ఆ పిల్లల నమ్ములన్నీ అమ్ముతుందులే. ఆ పిల్లల నమ్ములన్నీ అమ్ముతుందులే. కార్మికులు కర్షకులు సైనికులు ఇంజనీర్లు డాక్టర్లు శాస్త్రజ్ఞులు కార్మికులు కర్షకులు ఉద్యోగులు సైనికులు ఇంజనీర్లు డాక్టర్లు శాస్త్రజ్ఞులు మేధావులు. మతాల ధర్మం వద్దని మానవ ధర్మమే వద్దని. మతాల మర్మం వద్దని మానవ ధర్మమే వద్దని. తమ రక్తం ధారపోసి జీవనదులు చేశారు. తమ రక్తం ధారపోసి జీవనదులు చేశారు. అమ్మ కొడుకులందరూ అందరమ్ములే. ఆ పిల్లల నమ్ములన్నీ అమ్ముతుందులే. ఆ పిల్లల నమ్ములన్నీ అమ్ముతుందులే. చరిత్రలో ఏమైందో ఏరాది చేశాడో నీ కూడా పుట్టినోని కాలకుడిగా చరిత్రలో ఏమైందో ఏరాది చేశాడో నీ కూడా పుట్టినోని కాలకుడిగా మసీదు చెట్టి కూల్చి పురాణ బైబిల్ కాల్చే. మసీదు చెట్టి కూల్చి పురాణ బైబిల్ కాల్చే. మతోన్మాదులారా మేము మనుషులు కాదు. అమ్మ కొడుకులందరూ అందరమ్ములే. ఆ పిల్లల నమ్ములన్నీ అమ్ముతుందులే. ఆ పిల్లల నమ్ములన్నీ అమ్ముతుందులే. అన్న అక్క బాగా పాడిండ్రు. కలిసిమెలిసి ఉండడం దాని గురించి చాలా బాగా పాడిండ్రు అన్న. ఈ పాటల బండి ప్రోగ్రామ్ ని ఒక మంచి పాటతో ముగిద్దాం అన్న. మీకు నచ్చిన పాట ఒక మంచి పాట పాడండి. ఆ చల్లని సముద్ర గర్భం దాచిన బడబాని ఆ నల్లని ఆకాశంలో తారరాని భాస్కరులెందరో. ఆ చల్లని సముద్ర గర్భం దాచిన బడబాని ఆ నల్లని ఆకాశంలో తారరాని భాస్కరులెందరో. ఆ చల్లని సముద్ర గర్భం దాచిన బడబాని భూగోళం పుట్టుక కోసం కాలిన సురగీతాలెన్నో. ఈ మానవ రూపం కోసం జరిగిన పరిణామాలెన్నో. ఆ
రూపం కోసం జరిగిన పరిణామాలెన్నో ఒక రాజును గెలిపించుటలో ఒరిగిన నరకంఠాలెన్నో ఒక రాజును గెలిపించుటలో ఒరిగిన నరకంఠాలెన్నో కులమతాల సుడిగుండాలకు బలి అయిన పవిత్రులెందరో కులమతాల సుడిగుండాలకు బలి అయిన పవిత్రులెందరో ఆ చల్లని ఆకాశంలో తారరాని భాస్కరులెందరో ఆ చల్లని తారిన పడబాలెంతో మానవ కళ్యాణం కోసం మన పుట్టిన రక్తం ఎంతో తన రక్కసి తరాల నృత్యం రాసిన పసి ప్రాణాలెన్నో కడుపు కోతతో అల్లాడిన కన్నులలో విషాదమెంతో కడుపు కోతతో అల్లాడిన కన్నులలో విషాదమెంతో ధనవంతుల దుర్మార్గాలకు దత్తమైన బ్రతుకులు ఎన్నో ధనవంతుల దుర్మార్గాలకు దగ్ధమైన బ్రతుకులు ఎన్నో ఆ చల్లని చల్లని ఆకాశంలో తారరాని భాస్కరులెందరో ఆ చల్లని అన్నాదులు అనాథలుండని ఆనవయ్యాని కరుణంటూ నాటకమంటూ కనిపించని కాలాలకు అన్నార్థులు అనాథుందని కరువంటూ కాటకమంటూ కనిపించని కాలాలెప్పుడు పసిపాపల నిధుల కాలలో ముసిరిన భవితవ్యం ఎంతో పసిపాపల నిధుల కనులలో ముసిరిన భవితవ్యం ఎంతో గాలిపైన తొలి గుండెలలో రాయబడని కావ్యాలెన్నో గాయపడిన కవి గుండెలలో వ్రాయబడని కావ్యాలెన్నో ఆ చల్లని ఆ చల్లని బాగా పాడిండ్రన్న. చాలా బాగా పాటలన్నీ చాలా బాగా పాడారు. ముఖ్యంగా మీ వాయిస్ అయితే చాలా బాగుంది. మీరు ఇలాంటి పాటలు మరెన్నో పాడాలని నేను మా T10 తరపు నుంచి మనస్ఫూర్తిగా కోరుకుంటున్నాం. అలాగే మా పాటల బండి ప్రోగ్రామ్ కి వచ్చినందుకు మీకు ధన్యవాదాలన్న. ఇది ఇవాల్టి పాటల బండి ప్రోగ్రామ్. నెక్స్ట్ ఇంటర్వ్యూతో మళ్ళీ కలుద్దాం. నమస్తే.